މިތަން ވެސް މި ހުންނަނީ މުޅިން ކުޅި ކުޅި މުޅިން ހަލާކުކޮށްލާ މި ހުންނަނީ. ބޭނުންނެއް ސާމާނު މީގަ މާ ގިނައީ ބޭނުންނެއް ސާމާނު. މިއޮތީ މިއަށް ހަދާ ހޮއިގެން. ދެން ކުންފުނިން ވެސް މި ހުންނަނީ މުޅިން މަކަރޭ ހަދާ މީއްޗެހި. ދެން އިތުރުކޮށް އެމީހުން ވިޔަފާރި އަޅުވަން ވެގެން. އެހެންވެ ކަމަކު ނުދާނެ މި އިއްޗިހި މާ ގިނަވެގެން ކަމަކު ނުދާނެއްނު. ރެސިސްޓަރުތަކާ އެއްޗެސް މި ހުންނަނީ އިތުރަށް ބޭނުން ނެތް ވަރަށް ވަރަށް ވިޔަ ޖަހާފަ. މީގެ ޑަޔޯޑުތަކާ އެއްޗެހި މި ހުންނަނީ. މީ އެއްވެސް ބޭނުން ނެތް އެއްޗެހި މި ހުންނަނީ. ދިލް ކިސްކޫ މަރާމާތު. އޭ، ކަރަންޓު މިހާރު ނަތަ މި ކޮންމެސް ކާހެއް ނުބައި ތަނަކަށް އޭނެ ސުވިޗު ކަނެކްޓަރިން ގޯސްވެފަ. އޭނެ. އައްސަލާމު ޢަލައިކުމް. އޯ، ދެން މާލެ އާދޭ، ދެން އުނދަގުލުކޮށް މާލެ އާދޭ. ހަދާ ނިންމާފަ ބަހައްޓާނީ މާދަމާ އަންނަމާ. ކޯޗެއްތަ؟ ޓީވީ ބަލައެއް ނޫންތަ ދިޔައީކީ؟ އޯ، ޓީވީ ބަލައެއް ނޫން މިއައީކީ. މީ މަގޭ ވީސީއާރު ހަލާކުވެގެން އޭތި ހަދަން ވެގެން. އެހެންތަ ހަދަން ގެނައީ؟ ވީސީއާރު ހަދަން ތި ގެނައީ؟ ކިހިނެއްތަ ވަނީ ވީސީއާރަށް؟ ފޮޓޯ ވެއްޓެނީ. ފޮޓޯ ސްލިޕް ވަނީ. މަރަކަށް ނޭނގެ ތިޔަ އިސްސުލިޕޭ ސުލިޕޭ. ފޮޓޯ ވެއްޓޭ ކަމަށް އިނގެނީ. އޭ ފޮޓޯ ސްލިޕް ވަނީއޭ. އެހެންވީމަ މީ ކިހާ ދުވަހެއް ވެއްޖެ މިހާރު ތި ހަލާކުވެގެން އުޅޭތާ؟ މާ ގިނަ ދުވަހެއް ނޫން، 2 މަސް ދުވަސް. ތި މާ ގިނަ ދުވަހެއް ނޫނެއްނު. އެހެންވީމަ އެއްވެސް އެހެން ތަނަކަށް ގެންދިޔަންތަ ހަދަން؟ ނޫން ނުގެންދާ، ހަމަ ހަލާކުވީމަ އެކަން އިނގޭ އަވަހަށް މީގެ މިތަނަށް ހިފައި. ބަރާބަރު. ހަމަ ހަލާކުވާ ވަރަށް ވާނެ މިތަނަށް ގެންނަ. އޭރުން ހަމަ އަވަހަށް ހެދޭނެ. އެހެން މީސް މީހުން ކުޅި ކުޅި މުޅިން ހަލާކޮށްލާފަ އޮންނާނެ. އޭރު މިތަނަށް ގެންނަ ދެން އަހަރުމެންނަށް ބަދުނާމުވާގޮތް ވާނެ. އިނގޭ؟ އެހެންވީމަ ބުނަން. މާދަމާ އަންނަންވާއިރަށް އަހަރެން ނިންމާފަ ބަހައްޓާނެ. މާދަން އާދެ. ކޮންމެސް ތާކު ބަހައްޓާލަ ހަދޭ، މާދަން އާދެ. މައްސަލައެއް ނޯންނާނެ. މައްސަލައެއް ނޯންނާނެ، ކޮންމެސް ތާކު ބަހައްޓާލަ ދޭ. ކޮންތާކުތަ މީނީ ބަހައްޓާފަ މިހާރު؟ މި ފޯނުތައް މަތީގަ ނޫނީ ބަހައްޓަން ވެސް އޭނަ ނޭނގުނު. މިހާ ބަރު އެއްޗެއް ގެނެސް މި ހުންނަނީ. މީ އެއްވެސް ކަމެއް ނޫން. އެ އަދި ހަލާކުވީކީ ނޫނޭ. މި ޓީވީ ހަދާ ނިންމައިގެނެއް ނޫން އަދި އެހެން ކަމެއް ވާނެ. މި ވެސް މިއަދު ނިންމަން ޖެހޭ އެއްޗެކޭ. ހަލޯ އަދުނާން، ކިހިނެއް؟ ރަނގަޅޭ. އޭ، ކޮބާ އެއްކަ ވީސީއާރު ކަންތަކާ މިއައީ؟ ވީސީއާރަށް ވުރެން ކުރިއަކާ ދެ ފައިމާސަކާ ދެން ތީރި ހުރިގެ. ދެން ފަޔާ އެއްޗެއް ހުންނާ އެހެން މަގުތައް އެ އޮންނަނީ ކިހިނެއް މުޅިން ޗަކަސް. ދެން އަނެއްކާ ފިހާރަ ވަންނައިރު ކިހިނެއް ތިބުނާހެން ފައިދޮވެގެން ވަދެވޭނީ އަދުނާނު؟ މިސްކިތަށް އަރާއިރުގަ އަހަރުން ފައިދޮވެގެން ވަންނަނީ. އެހާ ރީތި ތަރަފާލު އަޅާފަ ހުންނައިރު ތިހެން އަންނާކަށް ނުވާނެ. ތަރަފާލު އަޅާނެ ކަންނެތެއްނު ދެން އާންމުން މިހެން ވަދެ އުޅޭ ތަންތަނަށް. އޭ ދެން އެ ވާހަކަ ހުއްޓާ ދެން ވީސީއާރު ކަންތަކާ އަހަރުން އަންހެނުން ހަމަ ކޮންމެ ރެޔަކު އެ ވާހަކައެއް ދައްކަނީ. އެތާ ބޮޑު ސޭޓު ވަރަށް މައްސަލަ ޖެހޭނެ ތި ފާޑު އެއްޗެހި ދެން. ނޫނޭ ދެން ކޮންމެސް ގޮތެއް ހަދާދޭ. އަދުނާނުމެންނަށް ދެން މިއަދު ހެދެން އެބަވޭ. ވިސްނާބަ އަދުނާނު، އަހަރެން ހުރިހާ ދަތުރެއް ގާތްގަނޑަކަށް ހަމަ މި ކޮށްދެނީ ހިލޭނު އަދުނާނު ވިސްނާ. އެއްވެސް މީހެއްގެ ދަތުރެއް އަހަރެން ނުކޮށް ހަމަ އަދުނާނުމެންގެ ދަތުރު މި ގިނައިން ކޮށްދެނީ. މިހާރު ދެން ޓީވީ ކުރީފަހަރު ހެދިން ޓީވީ ނުދާހަކު ރަނގަޅު. އެހެންވެ ދެން ވީސީއާރު ދެން ދީދެން. މިހާރު ބުނެފީމުނު ދުވާލަކު 100 ދައްކާ ގޮތަށް ހަދާނީއޭ. ދެން ލިޔުމެއް ތައްޔާރުކޮށް ބާއްވާނެ. މިހާރު އަދުނާން އިނގޭތަ އެއްގޮތަކަށް ވެސް މި ގާޑިޔާ ދަމާގެން ނުލިބޭ ތިބުނާ ވަރަކަށް ލާރި. ކޮންމެ މީހަކު ހީވަނީ އަހަރުން ގާޑިޔާ ދަމާތީ ވަރަށް ބާރު ލާރިތަކާ އެއްޗެހި ލިބޭނެ. ޕިކަޕްތަކާ ލޮރީތަކާ އެއްޗެހި ގިނަކަމުން އެއްގޮތަކަށް އަހަރުމެންނަށް ޗާންސް ލިބޭ ވަރެއް ނޫން. އެއީ ދެން އަހަރުމެން ޖެހޭނެ އަގު ކުޑަކުރަން. އެހެންވެ ކިހިނެއް އަހަރުން 100 ރުފިޔާ ދައްކާނެ؟ އަނެއްކާ އަހަރުން އަނބިދަރިންނަށް ކާންދޭން ޖެހޭނެ. އަދުނާން އެނގޭނެ އަހަރެން ކިތައް ކުދިން ބަލަން ޖެހޭ، ހަތް ކުދިން ބަލަން ޖެހޭ. އެހެންވެ ދެން އަހަންނަށް ކޮންމެސް ގޮތެއް ހަދާ ދެން އަދުނާނަށް ފެންނަނީ ކަމަށް ވަންޏާ އެންމެ ރަނގަޅު މިތަނުން ކުރާ ހުރިހާ ދަތުރެއް އަހަރެން ލައްވާ ކުރުވާފަ. މައްސަލައެއް ނެތް، ހަމަޖައްސަސް. އަހަރެން މިހިރީ ހަމަ އެގޮތަށް ތައްޔާރަށް. އަހަރެން ބޭނުންވަނީ ބޮޑަށް ވީސީއާރު. އެއީ ފިލްމު ދައްކާލާ ގޭތެރެ. އަނެއްކާ ގޭދޮރު އެންމެންނަށް ނުލާ ސަޅި ދައްކާލަން ޖެހޭނެ، އެހެން ނުވާނެ. އޭރުން އަހަރުމެންގެ އެ ހުންނަ ޝަހުސިއްޔަތު އެމީހުންނަށް ފެންނާނެ، ވީސީއާރު ވެސް ގެންގުޅޭ ބަޔަކަށް ވާނެ. ކޮބާ ދުވާލަކު ކިހާވަރެއް ދެއްކޭނެ؟ ދުވާލަކު 15 ރުފިޔާ އަހަރު ދައްކާނެ. އެ މީހަކަށް ދެން ލިބޭ ވަރަކުންތާ އެމީހަކު ދެއްކޭނީ. ކޮންމެ ދުވަހަކު ވާނެ ބަރާބަރަށް ދައްކަން. މައްސަލައެއް ނޯންނާނެ، ކޮންމެ ދުވަހަކު 15 ރުފިޔާ އަހަރެން ދައްކާނެ. މިހާރު މި އަގަކަށް ހަމަޖައްސާނީ 25,000. އިނގޭ، ފުލް ރިމޯޓް ބަރާބަރު ވާނެ. މީ އެންމެ ފަހުގެ ވައްތަރު. މީ އެންމެ ކުޑަ އަގެއް، ބާޒާރުގަސް ހުންނާނެ މި އެންމެ ކުޑަ އަގު މީ. ދެން ތިޔަށްވުރެން ކުޑަކޮށްލާދީ. މިވަރަށް ހަދަން ވާނެ. ނޫނޭ ދެން 20. މިހާރު 15އަށް ހެދީމަ ރަނގަޅޭ، 25,000. ދުވާލަކު 15 ރުފިޔާ ދައްކާ. ދުވާލަކު 15. މިހާރު 100 ދެއްކެން ނެތީނު. ދެން މިތާ މަސައްކަތް ކުރާ ގޮތަށް ހަދާ ބާއްވާނެ. ދެން އަދުނާނު ދެން އަހަރެންގެ އަންހެނުންނަށް ވެސް ތި ކޮށްދެނީ ވަރަށް ބޮޑު ހެޔޮކަމެއް އިނގޭ. އެއީ އަހަރެން އަންހެނުން ވަރަށް ގަބޫލުވާނެ ފަހަރު އަދުނާނު ދެކެ. އަދުނާނު ދެކެ ވަރަށް ލޯބިވާނެ. އަދުނާނު އަސްލު ވީސީއާރަކާ އެއްޗެހި ދިނީމަ ވާނެ އެއްޗެހި ކިތަންމެ ބުންޏަސް ވަރަށް ބޮޑު ކަމެއް އެ ކޮށްދޭނީ. ގެނެސް ޔާ، ވީސީއާރު ގެނެސް. އެރި. އިންދަ މި ހަމަ ބަރާބަރު ވާނެ. އޭ، މައްސަލައެއް ނޯންނާނެ. އޭ؟ މިއަކު ނޯންނާނެ ވެސް މައްސަލައެއް. މީ ރިމޯޓް ކޮންޓްރޯލްތަ؟ ހުރިހާ ކޮންޓްރޯލެއް ހުންނާނެ. އެހެންނަ. ދެން އަހަރެން ގެންދަންވީ. ގެންދަންވީ. ލާރި ގެންދަން ޖެހޭނެ ބަރާބަރު. އަދި އަނެއް މިއަދު އަހަންނަށް ލިބުނު ލާރިކޮޅު މިއަދު ދީފަ ދާނީ އިނގޭ. އެހެން ހަދަން ޖެހޭނީ. އެހެންވެ މިތާ ބަހައްޓާދެންތެ. ބަހައްޓާ، ބަހައްޓާ. ދެން މިހިރީ ދެން އަހަރެން މި ލިބުނު ލާރިއަކީ އިނގޭ. މިހިރީ ޑޮލަރު. ދެން މީ އަހަންނަށް މިއަދު ލިބުނު ލާރިއަކީ. ދެން މީތިކޮޅު ބަހައްޓާ. އަދުނާނަށް ފެންނަންޏާ އަހަންނަށް އެންމެ ރަނގަޅު ރޯދަ ވިއްލަން ހައެއްކަ ރުފިޔާ ދިނަސް. މީގެން ދެން ކޮން އެއްޗެއް ދެވޭނެ؟ ދެން ދަނީ އިނގޭ. މިއޮތީ ދެން ވީޑިއޯ ވެސް ލިބިފަ ދޯ. އަދުނާނު ވާނެ އިނގޭ އަހަރެންގެ ފިލްމު ބަލަން ޖައްސާޔަ. ލާރި ވެސް ވާނެ ބަރާބަރަށް އިނގޭ. އޭ؟ ލާރި ވާނެ ބަރާބަރަށް ދައްކަން. ދަރިފުޅާ އައްޔާ ކިހިނެއް؟ މިއައީ ވީޑިއޯ ހިފާނެ ބައްޕަ. އޯ މަންމާ. އޯ، އެންމެ ހާ ދެން މި ތިރީގަ ހުންނާނެ، އެހެން ނުވާނެ ދެން. ދޮންކަނބުލޮއަކީ ވެސް. އައްޔާ! ގޮއްސަ އަމާ ކައިރި ބުނޭ އަވަހަށް އަންނާށޭ، ވީޑިއޯ ގެނެސްދިޔޭ ބައްޕަ. އަވަހަށް ދޭ. ހަރުކޮށް ދުވޭ. އެއްތިން. އެ އިންނަނީ އަނެއްކާ ކަރުދާހަށް ވެސް ލައްވާލާފައި. މި މޮޅެތި އިއްޗެއް ހުންނާނީ ކުރިއަށް ލައްވާފަ. ބަލާ ޔަހޫ. ގޯވިންދާގެ ފިލްމެއް. އެންމެ ބަލާހިތުން ތިއުޅޭ ގޯވިންދާގެ ފިލްމެއް މިއޮތީ ގެނެސް. އާދެ ބަލާ. މި ކިހިނެއްވެގެން މި އެތެރެއަށް ނުވަންނަނީ؟ ޔަގީނޭ މިހިރީ އިނގޭ. އެމީހުން ނުވިކިގެން ކޮންމެސް ކަހަލަ ގެއްލުމެއް ލިބިފަ ހުރި ވީސީއާރެއްކަން ދީފަ. އެހެންނޫނީ މި ރޯލާ އެއްޗެއް ނުވަންނާނެ ކަންނެތެއްނު. އެހެން އާދަމްފުޅުމެންގޭ ހުންނަ ވީސީއާރުގެ ވެސް ރޯލު ނުލާ ހުރިއިރު ހަމަ ޖައްސާލާއިރު ވަންނަނީ ހަމަ ލޮނދި ހިކައެއް ވަންނަނީ ޗޫސްލާފަ އެތެރެއަށް ރޯލު އެބަވަދޭ. ދެން ދޮންކަނބުލޮ އަހަރެން ދެކެ ކޮންމެހެން ރުޅި މޫނު ދައްކާ ހުންނާނެ ކަންނެ އިނގޭ. އަހަރެންތަ މި ހުރިހާ ކަމެއް މިކުރީ؟ ކޮންމެ ދުވަހަކު އަހަންނަށް ލިބޭ ހުރިހާ ލާރިއަކާ އެއްޗެއް ގެންނާނަމޭ ކިޔާ މީރި. މި ހަދަން އަހަރެން ގެންދާނަމޭ މާދަމާ. މާދަމާ އިރާކުރެއްވިޔާ ބާޒާރަށް ދިޔުމުގެ ކުރިން މި ހަދަން ގެންދާނަން އެ ސުބު އިލެކްޓްރޯނިކްސްއަށް. ގެންގޮސް ހަދާފަ މި ކިހިނެއްތޯ ވެފަ ހުރީ ބަލާފަ އަހަރެން ގެންގޮސް ހަލާކުވެއްޖެ ފިހާރައަށް ލީމަ ނިމުނީނު. މިހިރީ މި ބޯޑުތަކާ އެއްޗެހި ވެސް ދެން މުޅިން ހަލާކުކޮށްފައެއްނު މި އޮންނަނީ. އަހައްމަދުމެން ގެންނަ އެއްޗެހި ދެން. މީތި ވެސް ދެން މިހާރު މިހިރީ ބަރާބަރަށް އެހެންވެ މަތި އަޅާލާ އެއްކާރިކޮށްފަ އަހައްމަދުގެ އެއްޗަކާ ނުހެން އުޅެން ޓެސްޓު ކޮށްލާ. މުޅި މީތި އަނެއްކާ މިއޮތީ މުޅިން ހަލާކުވެފައި. ޔަގީނޭ އަހަންނަށް މީކީ. މީ މިތަނަށް ގެނައިރުވެސް މީނީ މުޅިން ހަލާކުކޮށްލާ މިއޮތީ ގެނެސް. އެހެންނޫނީ އަހަރެން އަތުން ދުވަހަކު ވާކަމެއް ނޫނޭ މީ އެއްޗެއް ހަލާކުވުން. އޭ. އޭ ސުބް. ސުބް. އަދޭ. އާ؟ މަގޭ ޓީވީ ދޯ ތި ދުން އަރުވާލީ؟ އެއީ ދުމެއް ނޫ. ނުވާނެ އެހެންނެއް. އެއީ ދުމެއް ނޫނޭ. އެއޮތީ ފެންނާށޭ. ނޫނެކޭ، އޭގެ ރެފްރިޖަރޭޓަރު ހަލާކުވެފަ އިނީ. ތީ ކިޔާ ދަތި ރެފްރިޖަރޭޓަރުތަކެއް އަހަންނަކަށް ނޭނގެ ކޮންމެ ގޮތަކަސް ތީގެން ދުން އަރާ. ޔަގީނޭ އަހަންނަށް ކޮންމެސް މީހަކު ލައްވާ މިހިރީ މިޔާ ކުނުވާފަކަން. މީގެ ރެފްރިޖަރޭޓަރު މިހިރީ މުޅިން ހަލާކުވެފަ، މި ގޮވީ ރެފްރިޖަރޭޓަރު. އަހަރެން ގައިމުވެސް އެހެން މީހެއް ގޮތަކަށް ނުދެން ކުޅޭކަށެއް. އަހަރެން މި ގެނައީ ހަމަ ގެއިން ގެނާ ގޮތަށް މިތަނަށް. ދެން އަހަންނަކަށް ނޭނގެ ވެފަ މިހިރި ގޮތެއް. އަހަންނަށް އެނގެނީ އަހަރެންގެ އަތަކުން މިކަހަލަ ހަލާކެއް ނުވާނެކަން. ދުވަހަކުވެސް ވެފަ އޮތް ކަމެއް ނޫން ވިއްޔަ މީކީ. ދެން ކޮންމެ ރެފްރިޖަރޭޓަރެއް ގޮވިޔަސް ތީ ނިންމާދީ އަވަހަށް. މާދަމާ އަންނަވާއިރަށް އަހަރެން މިފަހަރު މުޅިން ނިންމާ. މިހާރުވެސް މިއުޅެނީ އެކަމުގައެއްނު. އޭ؟ އާ، ދެން މިފަހަރު މި ވަދެވުނީ ތިކަމުގަ އުޅެނިކޮށް. މަޑުކޮށްލާ. ހަލޯ؟ ސުބް އިލެކްޓްރޯނިކްސް. ޖަޕާން. އޯކޭ، ސުބް ސްޕީކިން. ކުންފުނި، ކުންފުނި. ހަލޯ؟ އާ، މިސްޓަރ ވަތަނަބެ-ސަން. އާ، އޮހަޔޯ ގޮޒައިމަސްތަ؟ ހައި. އާ، ގުޑް. ވަޓް ޕްރޮބްލަމް؟ ހައި، ހައި. This spare part finish. I finish this spare part finish. No. އާ، ވަކަރިމަސްތަ؟ ހައި. 1 މިނިޓް، 1 މިނިޓް. ޓޭރިއޭ. މިހާރު އަހައްމަދުގެ މި ޓީވީ ސްޕެއާ ޕާޓު ގެންނަން ކުންފުންޏަށް މި ވާހަކަ ދައްކަނީ. Hello, this my friend Ahmad bring TV, no? I this TV refrigerator burst fire. ހާ. Then you send refrigerator? I soon. Hello, 1 minute, 1 minute, hello, 1 minute, hold the telephone. Hello, ސުބް އިލެކްޓްރޯނިކްސް. އާ، ހަލޯ. އާ، ވަކަރިމަސްތަ؟ ހައި. ހަލޯ. އާ، ޝުކޫރު ދޯ؟ އާ، ވީސީއާރު ނިމިފައި އިނީ އިނގޭ، މާދަން އާދެބަލަ. މައްސަލައެއް ނޯންނާނެ. އާ، މަޑުކޮށްލައްޗޭ. ހަލޯ. ހަލޯ. އާ، 1 މިނިޓް. އާ، މިސްޓަރ ވަތަނަބެ-ސަން، 1 މިނިޓް. އާ. އައިސީއެއް ނާދޭ އަދި، އައިސީއެއް ނާދޭ. ހަލޯ. އާ، މާދަން އާދޭ އިނގޭ. އާ، ބާއްވަނީ. ހަލޯ. އާ. Okay, tomorrow is you bring in. އާ، 1 މިނިޓް. އޭ، އަހައްމަދު، ތި އެއްޗިއްސާ އެހެން ނުކުޅެބަ. ތި މީހުންގެ އެއްޗިއްސޭ ތި އުޅެނީ. ތި ބަލާގެން ގެންގުޅެބަ. އަހަރުމެން ވެސް މި ނުލާހިކު އިހުލާސްތެރިކަމާއެކު ތި އެއްޗިހި ގެންގުޅޭ. ތިޔާ ނުކުޅޭ، އެއްގޮތަކަށް ނުކުޅޭ ތިޔާ. This Maldives friend coming, this play. Always play, disturb man, always. Hi. ސްޕެއާ ޕާޓް. އޯކޭ، އޯކޭ. ސްޕެއާ ޕާޓް 6 ください。 どうもありがとうございました。 はい。 ބަރާބަރު އެޖެންޓު މީ. ސީދާ ޖަޕާނު ކުންފުނިން އެގުޅަނީ ސުބާ. މީ އާދައިގެ ތަނެއް ނޫނޭ އަޙްމަދާ. އެހެންވެ އަޙްމަދު ޓީވީ ބަލާ އާދޭ މާދަމާ. މާދަމޭ ތިބުނާ އަހަރެން ކޮންމެ ދުވަހަކު މި އަންނަނީ ނުދާހާ ގިނަ ގޭދޮރު އެންމެން ކާރީގަ ފޮނި ކަނޑާ. މަގޭ ނުދާހާ ގާތް ރައްޓެއްސެކޭ ސުބުއައީ. އެހެންވީމަ. މީ ބަރާބަރު އެޖެންޓޭ އަޙްމަދާ، މީ ބަރާބަރު އެޖެންޓޭ. ސީދާ ސޮނީ ކުންފުނި، ފިލިޕުސް ކުންފުނި، އިނގިއްޖެ، މިޓްސުބިޝީ، މިޓްސުބިޝީ ކުންފުނި، ޓޮޔޯޓާ، ކެރެލާ، އިނގިއްޖެ، ޑައިހަޓްސު، ޖެރާޑު، ހުރިހާ ތަނެއްގެ ބޮޑު ކުންފުނީގެ މެނޭޖިންގ ޑިރެކްޓަރ ސީދާ ގުޅާ އެޖެންޓު މީ. ބަރާބަރު އިނގޭ ކަލޭ. އެހެން ވެގެންނޭ އަހަރެން ކަލޭ ކާރިއަށް މި އަންނަނީ. މާލޭގެ އެހެން ތަންތަން ވެސް އެބަހުއްޓެއްނު. ނުދާނަން މަށެއް. ދެން މާދަމާ އާދެ، އަހަރެން ނިންމާލާ ބާއްވަން. ދޭ، ދޭ. ކިހާއިރަކު؟ މާދަމާ 2 ޖަހާއިރަށް އާދޭ. އޭރު ނިންމާލާ އަހަރެން ބާއްވާނަން. ދޭ. ދެން ދޭ. 2 ޖަހާނަމަ މިތާ ހުއްޓޭ. އެންމެ ރަނގަޅު. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހާ، ކީއްކުރަނީ؟ ކީއްކުރާ ހުންނީ؟ މިއައީ މި ވީސީއާރު ހިފައިގެން. ވީސީއާރު އަނެއްކާ ކިހިނެއް ވީ؟ އެއްގޮތަކަށް ވެސް ނޭނގެ ވެފަ ހުރި ގޮތެއް. މިއަކުން ފޮޓޯއެއް ނުފެނުނު އުޅި އުޅި. މިތަނަށް ގެނެސްގެން އެއްވެސް މައްސަލައެއް ނޯންނާނެ. ތި ބަހައްޓާ. މިތާ ބަހައްޓާ. ކޮންތާކު؟ ރޭޑިއޯ މަތީ ބަހައްޓާ. މައްސަލައެއް ނޯންނާނެ. މިހާރު ކިތައް ދުވަހު ކަލޭ ބޭނުންވަނީ ހަދަން؟ ދެތިން ދުވަހު ވެދާނެތަ؟ އެއްދުވަސް ތެރޭގަ ވެސް ނިންމާލެވިދާނެ، އެއްދުވަސް ތެރޭގަ ވެސް. މީ ސުބު އިލެކްޓްރޯނިކެއްނު. މިތަނުން ނިންމާލެވޭނެ އެއްދުވަސް ތެރޭގަ ވެސް. މައްސަލައެއް ނެތް. މައްސަލައެއް ނޯންނާނެ. މީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ ހަނެ. ބޮޑަކަށް ހަލާކެއް ނުވާނެ އެއްވެސް އެއްޗެއް. ހަލާކު ކުރީމަ ކޮންމެ އެއްޗެއް ހަލާކުވާނެ. އަހަރުމެން އަތަކުން އެއްޗެއް ހަލާކެއް ނުވާނެ. އަހަރުމެން މީ މިކަމުގެ އެކްސްޕޭޓް، އެކްސްޕޭޓް މޭން، އެކްސްޕޭޓް މޭން. މީ އަނެއްކާ އިއްޔެގެ ބާޒާރުން މި ގެނައީ. އިއްޔެގަ ގަނެގެން އަދި ނުވޭނު ހަލާކުވާ ދުވަސް. އެއްގޮތަކަށް ޓޭޕް ނުވެސް ވަންނަނީ އަޖާބެއް ކަހަލަ ކަމެއް. ޔަގީން ތިވާނީ ކޮންމެސް ގޮތަކުން މި ހަލާކުވެފަ ހުރި އެއްޗެއް ތިހިރީ ބޮލުގަ އަޅުވާފަ. އެމީހުން ވަރަށް ގިނަ ހަދާނެ އެކަހަލަ މަކަރު. ހަލާކުވެފަ ހުންނަ އެއްޗެހި ދޭނީ މީސް މީހުން. ދެން ބަހައްޓާ ދޭ. މާދަމާ އަންނަމާ ނިންމާފަ ބާއްވާނެ. އެހެންވީމަ ދާންވީ މިހާރު. އެހެންވެ ދަނީއޭ. މި އަނެއްކާ ކިހިނެއް ހުރި އެއްޗެއް ބާ މީ؟ ސުބްޙާނައްލާހް. މާ ރަނގަޅަކަށްނު މިއަދު ކަންތައް ދިމާވީ. މި ހަމަ އިއްޔެގެ ގެނާ ވައްތަރުގެ ވީސީއާރު. ހަމަ އިއްބެ ގެނާ ވައްތަރުގެ އެހެން ވީސީއާރެއް މީނީ ދިމާވެފަ. މިވީ ގޮތުން އެހެން ވާނެ ގޮތަކީ ދޭތިން އެކެތި ހަދާލެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންނު. ދޭތިން އެކެތި ހަދާލެވޭނެ. މިހުންނަނީ އަހަންނަކަށް އެއްވެސް ކަންތައްތަކެއް ނޫނެއްނު. މިކަހަލަ ކަންތައްތައް މީކީ ހަމަ އެއްދުވަހުގެ މަސައްކަތެއް ނުވޭ. ހަލޯ. ސުބު އިލެކްޓްރޯނިކް. އިދުރީސްތަ؟ އަދި ނުނިމޭ، އަދި ނުނިމޭ. މާދަމާ އާދެ، މާދަމާ އާދެ. މައްސަލައެއް ނޯންނާނެ، މާދަމާ ނިންމާފަ ބާއްވާނެ. މައްސަލައެއް ނޯންނާނެ، މާދަމާ ނިންމާފަ ބާއްވާނީ. ބާއްވަނީ. އެހެނެއް އެހާ ފަސޭހައެއްކޮށް ނުހެދޭނެ އެއްޗެއްސެއް. މިދެން ގާތްގަނޑަކަށް މި ނިމުނީއެއްނު. މީގެ ރެކްޓިފައިން ޓްރާންސްފޯމަރ ބަދަލުކޮށްލީމަ މި ބަރާބަރުވީ. މިހާ ކުދިކުދި ކަންތައްތަކެއް މި ހުންނަނީ. އަޅެ ދެން. ބަރާބަރު، ބަރާބަރު. ހަލޯ. އާ، ސުމްބި އިލެކްޓްރޯނިކްސް. އާ، މިހާރު މިއުޅެނީ އެކަންތަކާއޭ. އާ، މާމަނި. ހަލޯ. އާ، ސުމްބި އިލެކްޓްރޯނިކްސް. އަދި ހަމަ މި ހުޅުވާލީ، ދެން ފަހުން ހަބަރު ބަލާލާ އިނގޭ. ބާވަނީ. އެ މިދެން ކޮންގަޑިއެއްތަ ހަމަ ހުޅުވާލާއިރޭ ފޯނު ކުރަނީ؟ ހަމަ ހުޅުވަން ލަސްވެފަ މި މީހުން މި އޮންނަ. މަސައްކަތަށް އަދި ނުފެންޓިގެން މި އުޅެނީ. މިވެސް އަހަރެން އެ ޖަޕާނުގެ ބޯޓު ދަތުރުކުރަން އުޅުނު ކުންފުނީގެ މީހާ ދިން އެއްޗެކޭ. ކިތަން އަހަރު މިހާރު މިވަނީ މިއަށް؟ މި ހުންނަނީ ހަމަ ސީދާ ކުންފުނިން ފޮނުވާ ހުންނަ ބަރާބަރު އާ އެއްޗެހި. މި އެއްޗެހި ވެސް މި ހުންނަނީ ބަރާބަރަށް ހަމަ ފިޓުވާ ގޮތަށޭ ފަހާފަ ވެސް. އަޖާއިބެއް ކަހަލަ ކަމެއް. ކުންފުނިން މި އަންގާ ހުންނަނީ ފަސޭހައިން އެއްޗެއް އަތުލޭ ގޮތަކަށް ބަހައްޓާށޭ. އެހެންވީމަ މި ހުންނަނީ ގާގެ ތަންތާގަ މިއަށްތުރެން ދެން ފަސޭހައިން އަތުލޭ ގޮތަކަށް ނޯންނާނެ. އެހެން ވާނެ. މި ދެން މަސައްކަތަށް ފެއްޓުނީ މި. މި ހުންނަނީ މީގެ ކަރަންޓު ވެސް ކަނޑާ ނުލައި ދެވިފަ. ކޮބާތަ ހަތަރު ނަންބަރު ކަށިގަނޑު؟ މި ވީސީއާރު އަނެއްކާ ގެނައި މީގެ ނަމެއް އެޑުރެހެއް ވެސް ނޭނގެނީ. އަޖާއިބެއް ކަހަލަ ކަމެއް ނުވޭ. މީހާ ދިޔަ ގޮތަށް ދިޔަ ވީސީއާރު ބަހައްޓާ. އަތްގާޑިޔާ ދަމާ މީހެއް ކަންނޭނގެ. މަގުމަތި ފެނޭ އަތްގާޑިޔާ ދަމާ. އަހާ. ހާ. މީނީ ޔޫސީ، ޔޫސީ މީނީ. މީނީ ބީބީސީ. އަހަރުމެން ކުންފުނިން މި އެއްޗެއް ހަދާލެ ހާދަހާ މޮޅިއްޔޭ. ފުރިހަމަކަން ބަލާ ހޯ މީގެ އިންޓަގްރޭޓެޑް ސާކިޓްތައް ހަމަޖައްސާލާ ހުރިލެއް. އޭ، މީ އަހަންނަށް ހީވަނީ ހަމަ ރަނގަޅު އާރޯ ތާނާ އެއްޗެއް. މި ބަލާލާފަ އަހަންނަކަށް ހިއެއްނުވޭ މި ހަލާކުވެފަ ހުރިހެނެއް އިނގޭ. މި ޓޭޕެއް ލައްވާގެން އަހަންނަށް ހީވަނީ ބަލާލަން ހިތްހެންވީ މިއާ ކުޅެ ހަލާކު ނުވަނީސް. މި ހުންނަނީ ކުންފުނިން މިކަހަލަ ހާދިސާތައް ދިމާވެދާނެތީ ފޮނުވާ ހުންނަ އެލައިންމަންޓް ފޯ ދަ ޓޭޕް. މީގެ ޓޭޕެއް އަޅުވާލީމަ މައްސަލައެއް ނުޖެހޭނެ. މި ހާދަ ނުވަންނަން ވެގެން މި އުޅެނީ. މި ޖާގަ ހާދަ ކުޑަ އެއްޗެކޭ މި. އަޖާއިބެއް ކަހަލަ ކަމެއް. މި އަހަރުމެން މި އެއްޗިއްސަށް އެއްޗިހި ވައްދާ އުޅެނީކީ އަލަކަށް ނޫން. މިހިރީ ކޮންމެސް ކަހަލަ ގޯހެއް ހިނގާ. މިހިރީ މި އެއްގޮތަކަށް ނުވަނީ. އަޖާއިބެއް ކަހަލަ ކަމެއް ނޫން. އަހަންނަށް ޔަގީނޭ މިހިރީ މުޅިން މި އަހަރުމެން ކުންފުނިން ހަދާފަ ހުރި ވީސީއާރެއް ނޫން. މިހިރީ ޑުޕްލިކޭޓް ވީސީއާރެއް. އެހެން ނޫނޭ މި ސްޓޭންޑަޑް ޓޭޕް. މި އެއްޗެހި ވަންނާނެ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތި. މި ކިހިނެއްތަ ވެގެން މި އުޅެނީ އަނެއްކާ؟ އާ، އެހެންނު ވާނީ. މީ މުޅިން އެހެން ވައްތަރެކޭ. މީ ވީއެޗްޕީ ޓޭޕް ލައްވާ ވައްތަރޭ މީ. ކުދި ރޯލު ލައްވާ ވައްތަރު މީ. މި ޓޭޕު ބާއްވާ. މާތޭ ވީއެޗްޕީ ޓޭޕު. ޖެހުނީމަ އެހެން ނުވަދެ ހަމަ ޖެހޭނެތަ؟ މީ އަނެއްކާ އަޖާބެއް ކަހަލަ ކަމެއްނު، މަރުތޭލަކަށް ވެސް ކުޑަނީކީ ނޫނޭ. މީ ކޮންމެސް އެހެން ކަހަލަ ތާއްޓެއް ވެވޭނީ، ކޮންމެސް ކަހަލަ ވަސަރެއް ކަހަލަ އެއްޗެއް ދުވެފަ ކަންނޭނގެ މީ. ސުބްޙާނައްލާހް، މީ ކަރަންޓުގަ ނުޖެހި މިއުޅެނީ، މީ ކަރަންޓު ޖެހީމޭނު މީ ކަރަންޓު ލިބޭނީ. މިއޮތީނު މި ޓޮޕާ އެއްޗެހި ނައްޓާލާ މި ހުންނަނީ. މިހާރު ކަރަންޓު ލިބޭނެ. ބަރާބަރެއްނު. ބަރާބަރު. އެއްވެސް މައްސަލައެއް ނެތް. ޔަގީން މިހިރީ އަހަންނަށް ހީވަނީ ކަރަންޓު ނުގުޅާ މިހިރީ ޓޭޕު ލައްވަން އުޅެފަ. ޕުލޭ. އައްދާ ވާ ސަރި ބަލަ ޕުލޭއަށް ޖެއްސީމައެއްނު މި ޝާފްޓު ރިންގާ އެއްޗެހި އެނބުރޭނީ. މި ކަރަންޓު ނުދީ ޕުލޭއަށް ނުޖައްސަންޏަކާ އެއްޗިއްސެއް ނޭނބުރޭނެ. ޔަގީނޭ މިހިރީ އޮޅުމަކުން މި ހަލާކުވެސް ނުވަނީސް ގެނެސް އަހަންނަކަށް ނުރަނގަޅީ މިހެންވީމަ. މަތި އަޅާލާ މި ބަލާލަން ވީނު ޓީވީ. ބަރާބަރު ވާނެ. މި އަދި އިއްޔެ ނުހެއްތޯ މި އިލެކްޓްރޯނިކުން ޕީއެޗްޑީ މި ނެގީ. މިކަމަކާ ދެން ނޯންނާނެ. މީހަކަށް އަހަންނަށްވުރެ މަތީ މީހަކު ނާންނާނެ. މޭރީން މި މައްޗާ އެއްޗެހި ދެން އަޅާލާ އަވަހަށް ބޮލުން ނައްޓާނުވޭތޯ ބަލަން މި. އެހެންނޭ ވާނީ މި އައިސީއާ، ބީބީސީއާ އެއްޗެހި ލައްވާ މިހާރު 1100 ރުފިޔާގެ އެއްޗެހި މަގޭ އަތުން ހަރަދު ވެއްޖެ މީއްޗަށް. އެހާ ބޮޑު ހަރަދެއް ކުރީމަ އަހަރެން ވެސް ވާނެ ނޫން މި ހަރަދު އަތުލާ 1500 ރުފިޔާ މީތީގެ އަގަކީ މި ނިންމާދިނީ. އެންމެ ކުޑަ އަގު އެއީ. އަހަރުމެން ނުނަގާނަން މީހުންގެ އަތުން ބޮޑު އަގެއް. މީ ސީދާ ކުންފުނީގެ އެޖެންޓް. ޔަގީނޭ މި ވީ ނިޔާވެސް ހެދޭނެކަން. ޝުކުރު އޮންނަބާ މީތި ސަދާ ބާމާ. މި ކަރަންޓު ނުޖައްސާ ކަންނޭނގެ މީ. އޯ، މި ތަންކޮޅު ކުޑަކަމުން ވެސް އަނެއްކާ މި ޖެހެނީ މި ތަން ވެސް ބޮޑު ކުރާކަށްނު. ބާންދާ މިތާ. އަހަރުމެން މިހެން އެއްޗެހި ބަހައްޓާލިޔަކަސް މައްސަލައެއް ނުޖެހޭނެ، ހަލާކެއް ނުވާނެ އިނގިއްޖެ. ބަރާބަރު ވާނެ. އަހަރުމެންނަށް ނެހެދޭ ވަރަށް ލާހިކެއް ނޫން ހަލާކޮށްލާކަށް. އަހަރެން މީ އެޖެންޓު. އެހެންޏެއް މިއުޅޭ ޝުކޫރުމެން ސާ ކޮޅަށް އެއްޗެއް ދެނީކީ ނޫނީ. އެހެންވީމަވެސް ވާނީ އެކަހަލަ ގޮތެކޭ. ސާ އެއްޗެހި ދޭ އުޅޭ މީހުންގެ އެއްޗެހި ބަރާބަރަށް ބެލެހެއްޓޭނެ. ޔަގީނޭ މިއަކުވެސް އެއްވެސް ކަހަލަ ގޯހެއް ނޯންނާނެ ކަމަށް ބަރާބަރު އެއްޗެއްކަމެއް. މީ އަހަރުމެންނަށް ހަމަ އެއްވެސް ކަމެއް ނޫނެއްނު. ބަރާބަރުވީ. އޭ، މާ ރަނގަޅަކަށް ނުވެއްޓި ދިމާއިން. މީގަ މިހިރި ސާމާނު އަހަންނަށް ނުލިބިގެން މިއުޅޭ އަބްދުލް ގާދިރުގެ އައިސްއަލަމާރިއަށް ވައްޓާލަން. މިހިރީ ބަރާބަރު ރެކްޓިފަޔަރުތައް. ހަމަ އޭގެ ނަންބަރުގެ އެއްޗެހި މިހިރީ މިއާ ދިމާއަށް. ޗާންސު ނަގަން ޖެހޭނެ، ޗާންސު ނެގެން އެހެން ވާނެ. ޔަގީނޭ މިއަކު އެއްވެސް ހަލާކެއް ނެތްކަން. މި ފެންނަ ފެނުމަކަށް ނެތް މިއަކު އެއްވެސް ކަހަލަ ހަލާކެއް. ކޮންމެސް ކަހަލަ ގޯސް ސުވިޗެއް އެއްޗެއް ޖެއްސިގެން މިހިރީ އެމީހުންނަށް ކުޅެން ނޭނގިފަ މިހިރީ. ދެން އަހަރެންގެ އެއްވެސް މައްސަލައެއް ނެތް. އަހަރެން ރަނގަޅީ މިތަނަށް ގިނަ އެއްޗެހި ގެނާ ވަރަކަށް. އެހެން ވާނެ. މިހާރު ކުރީގެ އަނެކަކުގެ ވީސީއާރު ވެސް ރަނގަޅުވީ ކަރަންޓާ ގުޅާ މި ބަލާނުލާ ނުވާނެ އިނގޭ އެއްޗިއްސާ ކުޅޭކަށް. އެހެންވީމަ ކަރަންޓާ އެހެން ގުޅާލަން ޖެހެންނު. އަދިވެސް ތުންއަރަނީ މީ ކިހިނެއްތަ މި ވަނީ އަނެއްކާ؟ މީނި ކަރަންޓު ވެސް ކަނޑާނުލާ މި އުޅެވެނީ. މުޅި މީގެ ޑިސްޓްރިބިއުޝަން ބޯޑު މިއޮތީ ހަލާކުވެފަ. ބަސް ބާރުން އެދިޔައީ މުޅިން ހަލާކުވެގެން. ޝުކޫރުމެން ދެން ތަންތަނަށް މި އިއްޗި ގެންނަނީ ގެންނައިރު ބަލައެއް ނުލާނެ މި ކުޅެމުން. ޔަގީނޭ މީނަ ކޮންމެސް ބަޔަކު ލައްވާ މީ މުޅިން ހަލާކުކޮށްލާފަ މީނަ ގެނެއްސަ. މިވީ ގޮތުން އަނެއްކާ މިދެވުނީ ޝުކޫރު އެހެން މީހަކަށް ވީސީއާރަށް ނުދޭ. މިއަދު މިއަދު އަނެއްކާ ނުވެދާނެ މި ބަހައްޓާ، ބަހައްޓާ އެހެން އެއްޗަކާ އުޅެވޭނެ. މީ ކިހިނެއްތަ މި އިންނަނީ މި ނެގޭ ގޮތެއް ވެސް މީ. މިހިރީ މިއަށް ހަދާ ހުރި ގޮތް. ކުނިކަހާ އިލޮށިމަތިން ކަންނޭނގެ މިއޮތީ މީ ހެޑު ސާފުކޮށްފަ. ކިހިނެއް ޖަރާސީމާ އޭތި މީތި އުޅޭނެއްނު މިހާރު އެހެންވީމަ. ކަމަކު ދާކަށް ނެތް، ކަމަކު ދާކަށް ނެތް. މިހިރީ އިސްތަށި ކަންނޭނގެ މިހިރީ މިއަށް އަޅާ. މި މުޅި އެތި މިއޮތީ ހަލާކުވެފައެއްނު. މި ރަނގަޅަށް ސާފުކޮށްލާގެން ނޫނިއްޔާ މީގެން އެއްވެސް ގޮތެއް ނުވާނެ. ކޮބާތޭ ހެޑު ކުލީނިންގު؟ މިހިރީ ބެސްޓް ހެޑު ކުލީން، ސީދާ ކުންފުނީގެ މޮޅު ހެޑު ކުލީން. މި ރަނގަޅަށް ތަޅުވަން ޖެހޭނެ ކޮންމެ އެއްޗެއް ވެސް. އޭރު ހުންނާނީ މޮޅި ދިޔާވެފަ. މުޅިން ނުބައި ދިމާލަށޭ މީގެ މި މަތިވެސް މި އިންނަނީ އަނބުރާފަ. ހާދަ ރީތިވެސް ވޭ މި ޖަހާލެވުން. މުޅި އެއްޗެއް ޖަހާލެވުން ބަރާބަރު ވަލަ އަހު ރީތިވާ ވަރުން. މި އިސްޕްރޭ މި ހާދަ މޮޅު އިސްޕްރޭއެކޭ މި. ކޮބާތަ މިހާރު ރޯދަ އަނެއްކާ ސާފުވެއްޖެބާ؟ ބަރާބަރު. ޑިސްކޯ. ކޮބާތޭ ފިން މިހާރު؟ އޭ. މިސްޓަރ ސޮބޫ. ބަރާބަރަށް ތިޔަ އިނގޭ މިހާރު ނިންމާލާ މިއޮތީ. އަވަހަށް ގެންނޭ. މިއޮތީ ބަރާބަރަށް ނިންމާލާ ހަމަ ބަރާބަރު ގަޑިއަށް. އިތުބާރު އޮންނާނެ. ބަރާބަރު ބުނާ ގަޑިއަށް ނިންމާލާ އޮންނާނެ. ފައިސާ ދީމަ އަވަހަށް ގެންނަންވީ. ޓިޝް ޓިޝް. ތިއެއް ނޫނޭ މަ މި ބަލާ އައީކީއެއް. ކޯޗެއް؟ މަގޭ ވީސީއާރު. ކޮބާ މަގޭ ވީސީއާރު؟ ވީސީއާރެއްތަ ގެނައީ؟ އެހެން ނޭނގޭނެ މިހާ ގިނަ އެއްޗިހިތައް އޮވެގެން ހަދަން ގެންނައިރު ދުވާލެއް މައްޗަށް 29 އެތި އެބަ ހަދާ ނިންމާލަމޭ. ދެން ބުނަން. ކޮބާ ވީސީއާރު މަގޭ؟ ވީސީއާރު؟ މަ ގެނައި ވީސީއާރު. އާ. ވީސީއާރު ދޯ ގެނައީ؟ ވީސީއާރު ހުންނާނެ އަނެއް ޑިޕާޓްމަންޓުގަ. މިތާގަ ހުންނާނެ އެކި ވަރުވަރުގެ ޑިޕާޓްމަންޓް ސްޓޯރު. އެހެންވީމަ އެ ސްޓޯރަށް ގެންގޮސް ޑިޕާޓްމަންޓް. އެ ޑިޕާޓްމަންޓު މިހާރު މަތިއަޅާ ޑިޕާޓްމަންޓު މަތިއަޅާ ނިމުނީމަ ދެން މިތަނުން ގެންދަން. މާދަމާ 2 ޖަހާ އަންނަވަރަށް މައްސަލައެއް ނޯންނާނެ ގެންދާ ގޮތަށް. މައްސަލައެއް ނޯންނާނެ؟ އާ، މައްސަލައެއް ނޯންނާނެ. އަހަރެމެން މައްސަލައެއް ނޯންނަ މީހުންނޭ މީ. ދެން ދޭ އަވަހަށް. މާދަން ކިހާއިރަކު އަންނަންވީ؟ 2 ޖަހާ އަންނަބަލަ. ސުބުހާނައްލާހި. މިހިރީ މަގޭ ވީސީއާރު. ޔަގީން މީ މަގޭ ވީސީއާރުކަން. ތީ އެ ވީސީއާރެއް ނޫނޭ ތީކީ. ތި ވީސީއާރު ގެނާކަމުންނެއް ނޫންތަ އެ ވީސީއާރު ހެދުނީ؟ އެ؟ އެއީ ކިހިނެއް؟ އެއީ، ތި ވީސީއާރު ތީ މިތާގަ އެހެން މީހަކު ހަދަން ގެނެސްދިން ވީސީއާރެއް. ތި ވީސީއާރުން އައިސީ އިންޓަގްރޭޓް ސާކިޓު. އެ ނަން ކިޔާ އެތި މަދުވެގެން މިހާރު އެ ވީސީއާރަށް ތީގައި އެތި ލާފަ އޭނީ. ފަސޭހަވާނެއްނޫން، އަވަސްވާނީ، އޮޅުވާލުމެއްގެ ތެރޭގަ ބާއްވާނީ މީހުންނަށް. އެހެންވީމަ، އަވަހަށް. އެ މަށަށް އޮޅުވާލުމެއްގެ ތެރޭ ތިއުޅެނީ. އުހު، އޭތި މިހާރު ނިމިފައި އޮންނާނީ. އެހެންވީމަ އޭތި މާދަން ގެންނަން. އޭތި ބަރާބަރު ވަންދެން ތީ ދެން ދިޔަ އެއްޗެކޭ ދެން ދޭ. އާ، ދެން މިފަހަރު ގަބޫލުކޮށްފާނަން. އެކަމަކު ދެވަނަ ފަހަރަކު ގަބޫލެއް ނުކުރާނެ އިނގޭ. ހަނދާން ކުރާތި. އާ؟ ނެގޭނީ. އަހަ. ވާހަކަ ދައްކާކަށް ނޭނގޭތަ؟ ނުފެންނަނީ ޓީވީއާ. މަންމަނެއް ދޯ މީ؟ ޓީވީ ނުފެންނަނީ. އޯ، މި އަޑު ނީވޭ. މަންމަ ނޫން ކޮން އަޑެއް އިވޭނީ؟ ދެން އެހެން ނުވާ. މަޑުކުރޭ. މަޑުކުރޭ. އަނެއް މިހާރު ހަދާނެ. މިހާރު. ކޮންމެ އަޑު ނީވުނަކަސް ފެންނަންޏާ ރަނގަޅުވާނެ. ރަނގަޅު، މަޑުކުރޭ. ޓީވީ ބަހައްޓާ. ބަހައްޓާ. މާދަން، މާދަން 2 ޖަހާއިރު، 2، 2 ޖަހާއިރު އާދޭ. ނިންމާފަ ބަހައްޓާ. މައްސަލައެއް ނޯންނާނެ. މާދަން. ނިކަމެތި ގޮތަކަށް މި އަދި ހުންނަނީ. ދެން ވާހަކައެއް ދެއްކެނީކީ ނޫން. ހުންނަނީ މުޅިން މަކުނުވާ ފުރާފަ ހުންނަ އެއްޗެހި ގެނެއްސަ. މި ފޮޓޯ ދިގުވެގެން މިއުޅެނީ. އަހަންނަށް ހީވަނީ މީގެ ބަސްބާރު މާ ދިގުވެގެން ހެން މިއުޅެނީ. މީގެ ބަސްބާރު މިހިރީ ދިގުކަން ވާވަރު. އެހެންވީމަ މި ބަސްބާރު ކުރުކޮށްލީމަ، މި ބަސްބާރު ސާކިޓު ކުރުކޮށްލަނިކޮށް އޭރުން ބަރާބަރަށް ހުންނާނެ. އޮތީ ބަރާބަރު ވެފައި. ދެނެއް ނުކެރޭނެ ފޮޓޯއަކަށް އެހެން ދިގުވެފަ އިންނާކަށެއް. އެނގިއްޖެ. މިހާރު މީނީ ބަރާބަރަށް. ކޮބާ ފޮޓޯ އަނެއްކާ؟ އޯ، ބަރާބަރު، ބަރާބަރު. މި އެއްޗެހި ފޮހެލާފަ ނެތޭ ދުވަހަކު. އޮހޮ. މި ކިހިނެއް މި ފޮޓޯ ފެންނަނީ އަނެއްކާ؟ އަ؟ މީ އަހަންނަށް ހީވަނީ މީ އެމީހުން ފޮނުވާ ގޮތް އަޅެ މީތި އަނެއްކާ. ކިހިނެއްބާ މީ؟ މި ޓީވީން ހަމަ ބަރާބަރޭ ފެންނަނީ. އަހަންނަށް ހީވަނީ މީގަ އުޅޭ ކޮންމެސް ގޯހެއް މިހިރީ މިއާ ކުޅެފަކަން ޔަގީނޭ. މި ފޮޓޯ ދިގުވެގެނެއް ނޫނެއްނު މިއުޅެނީ. މިހިރީ އެކޮޅުކޮޅުންނެއްނު ފޮޓޯ މި ފެންނަނީ. މި އަނބުރާލީމަ ރަނގަޅުވާނެ. އެހެންވީމަ. މިހާރު ބަރާބަރޭ. އަނބުރާލާ މި ފައި މިތަނަށް ބަދަލުކޮށްލާ ފޮނުވާލީމަ ނިމުނީނު. އަޙްމަދު އަންނަންވާއިރު ހަދާފަ ބެހެއްޓީމަ. ޔަގީނޭ އަހަންނަށް މީނީ މާ ކުރީގެ މޮޑެލެއް މީ. އެމީހުންނަށް އޮޅުމަކުން މީނީ ނުބައިތަނެއްގަ ފައިޖެހިފަ. ފައި އިންނަންޖެހޭނެ މިތާ ތިރީގައެއްނު. އޭރުން ފޮޓޯ ބަރާބަރަށް ފެންނާނީ. އަޙްމަދަށް ހައްތާވެސް މިހީވަނީ ފޮޓޯ ދިގީއޭ. އަޖާބެއް ކަހަލަ ކަމެއް މީ. އެއްވެސް ގޯހެއް ހުރީކީ ނޫނޭ. ނުބައިތާކަށް ފައިޖެހިފަ މީ. ފައިން ހަދާލަންވީ، ފައިން ހަދާލާ ޖަހާލާ އަޙްމަދު އަންނަންވާއިރަށް ބަހައްޓަން. ސުބް، ސުބް. ކިހިނެއް؟ ހާދަ މަސައްކަތް ބޮޑުކޮށްލާ. އާ، މިއުޅެނީ މީ ފާނީގެ މަންމަ ގޮވާސް ޓީވީއެއް ހަދަދީގެން އެހެންވެ. ކިހިނެއް ހަދާނީ؟ މީ ހާދަ ބޮޑު ކަމަކަށް މީ. މީގެ އައިސީއެއް ނުލިބިގެން މި. އަހާ. ސުޒުކީ ޓީވީއެއްގެ ދޯ؟ އާ. މި ހުންނާނެ މިތާކު. މައްސަލައެއް ނޯންނާނެ. މި ހުންނާނެ. ބަރާބަރުވާނެ. މަޑުކޮށްލައްޗޭ. ހާދަ ބޮޑެތި ފޮތްވެސް ގެންގުޅޭ ދޯ؟ މީ ކުންފުނިން ފޮނުވާފަ ހުންނަ ފަތްފޮޅެއް. އެހެންތަ؟ ބަރާބަރު. ބަރާބަރު. އެބަހުރި. އެބަހުރި. ހާދަ ރަނގަޅު. މަޑުކޮށްލަ. ތީތަ؟ ހަމަ އެންމެ އެއްޗެކޭ މީނީ. ތި އެކަމު ހާދަ ބޮޑުހެން ހީވޭ. މީ ހަމަ އެކެއްޗެއް. މީ ބަރާބަރުވާނެ. މީ އެހެން ކުންފުންޏަކުން ހަދާ ވައްތަސް މީ މީގެ އިކުއިކުލެންޓު، އިކުއިކުލެންޓު މީ. އެހެންތަ؟ މީ ޓެސްޓް ކޮށްލަން ވާނެ. އެހެނެއް ޓެސްޓެއް ނުކުރެވޭނެ. ދެން ބަދަލު ކޮށްދޭނަންތަ؟ ހަލާކުވެފަ އޮތިއްޔާ ދެން ބަދަލެއް ނުކުރެވޭނެ. އިނގޭ އެހެނެއް ނުވާނެ. އަހަރުވެސް ކުންފުނިން އެއްޗިހި ގެންނައިރު ނުލާހިކު އެއްޗިހި ހުރޭ ހަލާކުވެފަ. އަހަރުމެން ނޫޅެން ބަދަލު ކުރާކަށް. މި ދެން ހިފައިގެން ދޭ. މައްސަލައެއް ނޯންނާނެ ތީގަ. ދެން އެކަމު މީތި ހާދަ ބޮޑޭ ދޯ. އެކަމު އަހަރެން ބޭނުންވޭ ދެން ހިފައިގެން ދާނެ އެކަމު. ނުގޮސް ކީއްތަ ކުރާނީ؟ ބަރާބަރުވި. އަހަ. ހަމަ ބަރާބަރު ގަޑިއަށް ދޯ ތިއައީ. ވީސީއޯ ނިންމާލާ ހުންނާނެ. އެކަމަ ބޮޑަށް ވަރަށް ބައިވަރު އެއްޗިހިތައް ހަލާކުވެފައި ހުރީ. އެ ކިހިނެއްވެގެން؟ އޭގެ ޑީޕީޓީތަކާ އޭތި މީތި މުޅިން ހަލާކުވެގެން ގޮއްސަ ހުރީ. އެކަމަ ހަފްތާއެއް ނުވެއެއްނު އެ ގެނަސް. އޯ، ބުނަން ވާހަކައެއް. އަހަރުމެންނަކަށް ކޮންމެހެން ނުޖެހޭނެ ހަފްތާއެއް ނުވާ އެއްޗެއް ކޮންމެހެން މި ބުނާކަށް. އެ ހަފްތާއެއް ނުވިއެއްކަމަކު އެ ހަލާކުވެ ހުންނާނެ، ކުންފުނިން ވެސް ހުންނާނެ މުޅިން ގޯސް ހަދާފަ. އެހެން ވާނެ. އަހަރުމެން ކުންފުނީގެ އެއްޗެއް ނޫނެއްނު އެއީކީ. އެހެންވީމަ ކިހާވަރެއްތަ ވަނީ؟ އޯ، މިހާރު ތި ދިޔައީ ބަރާބަރު. ލާރީގެ ވާހަކަ ދައްކަން ޖެހޭނެ ކުރިން. އެހެން ވާނެ. ލާރީގެ ވާހަކަ ކުރިން ދެއްކީމަ ރަނގަޅުވާނެ. އެހެންވީމަ ދޭންވީ 1500 ރުފިޔާ. 1500؟ އާ. އަނެއްކާ މިއޮއް އައީ ދޯ؟ މަޑުކޮށްލައްޗޭ އިނގޭ. މީ މަންމަގެ ޓީވީ. ނިމެނީ މިހާރު. ނިމެނީ. ބަރާބަރު. ޓީވީ. ނިމެނީ މިހާރު، ނިމެނީ. އަހަ. ދެމީހުން އެކުގަ މިއޮތީ ހަމަ ބަރާބަރު ބުނެފައި ގަޑިއަށް ދޯ؟ ހާދަ އިތުބާރެވޭ. މިއޮތީ ސުކޫލުގެ ލިސްޓު. ކޮބާ؟ ދީބަލަ. މިއޮތީ. މީ ހާދަ ބައިވަރެކޭ. މަށަށް މީ މަކަރެއް. އަޖާއިބެއް ކަހަލަ ކަމެއް. އަހަރެން ކޮން މަކަރެއް ހަދާކަށްނަ. އެދުވަހު އެހެން އަހަރެން ބުނީ އަނެއް ޑިޕާޓްމަންޓަށް މަތިގަނޑު އަޅާ ވާހަކަ ބުނީ ކީއްވެގެން؟ އެ ކީއްވެގެން؟ އަހަ، މިހާރު ވީގޮތަކީ މަތިގަނޑު އަޅަންވެގެން ބެލިއިރު މަތިގަނޑު އޮތީ ޝޯޓް ސާކިޓް ވެފަ. މަތިގަނޑު ޝޯޓް ސާކިޓް ވިއްޔޭ؟ އަދިވެސް މީހުންނަށް މަކަރުތަކާ އެއްޗެހި ހަދާ އުޅޭ ވާނީ ތިހިން. އެހެންނޭ ވާނީ. ދެން ފިނި ތަންތާ މިކަހަލަ އެއްޗެހި ލާގެން އުޅޭނު އެހެން. އެހެންވީމަ އަހައްމަދު އެހެން މަޑުކޮށްލަބަ. މި ސުކޫލު ދެން ކޮންމެ ރުޅި އަންނާނެ ކަމެއް ނެތް އިނގޭ. ވީސީއާރު ދެން ތި އެހާ ބައިވަރު އެއްޗެއް ހަލާކުވެ އޮތީމެއްނު އަހަރެން މި ބުނަނީ އެ ވާހަކަ. ދެން ވެއްޖެ އަވަހަށް ހަދާދޭންވީނު. އޯ، ސުކޫލު ބޭނުން ނެތިއްޔާ ބުނަން. އަހަރެން ދީފާނަން އެހެން ވީސީއާރު. އުހު، މަ ބޭނުމެއް ނޫން އެހެން ވީސީއާރު. އޭތި ހެދެންދެކަށް ގެންގޮސް ބާންދަ. މަ ބޭނުމީ މަގޭ ވީސީއާރު. އޭތި އެހެންވިއްޔާ އެ ވީސީއާރު ދެން އަހަންނަކަށް ނެހެދޭނެ އެހާ އަވަހަކަށް. ދެން ކީއްވެ މިއަދު އަންނާނެ؟ އަހަރުމެންގެ ޓީވީ މިހިރީ މިހާރު ނިންމާފަ އިނގޭ އަހައްމަދު. އެހެން ދޯ؟ މި ބަރާބަރު އެޖެންޓޭ މީ. ބުނާ ގަޑިއަށް ނިންމާޔާ. އެހެން ވެގެންނޭ އަހަރެން ސުބަށް އިތުބާރު ކުރަނީ. އަހަންނަށް އިނގޭ އޭރުވެސް އަހައްމަދު އަހަންނަށް އިތުބާރު ކުރާނެ. އެހެން ވެގެންނޭ މި އައީ. ބަރާބަރޭ. ތިވެސް ކޮންމެސް މަޅިއެއް. އެކޮޅު ހަދާގެން އައިރު އިނގޭތޯ އެ ހުރި ގޮތެއް؟ ކިހިނެއް ވެފަ ހުރީ؟ ނުބައިތާކު ހުރީ ފައިޖަހާފަ. ކަލޭގެ ކަމަކަށް ތި ވާނީ. އެމީހުންނަށް ވެސް ކުށް ހެދޭނެ ނުހެން ވާނެ. ހާދަ ހީނުވޭ އެކަމެއް އެމީހުންނަށް ކުށް ހެދިދާނެހެން. މީ ޓީވީ މީ ބޮލާ ކޭން އުނގުޅާފަ މީދީ. ބޮލާ ކޭން. މޫނުމަތީގަ މިހިރީ. ދަވާދު. މޮހެލާ އިނގޭ. މީ މަތިގަނޑު އަޅާލަނީ މީ. މަތިގަނޑު އަޅާލާ ނިންމާލާނެ އިނގޭ. އޭ، މަގޭ އޭތި ކޮންއިރަކުންތަ ދެން ހެދޭނީ؟ ދެން ހުރިހާ އެންމެން ކަންބޮޑުވެފަ ތިބޭނެ ކަމެއް. އަހަރެން ބަރާބަރަށް މި ކަލޭނާ ދޭތެރޭ ކަންތައް ކޮށްދެނީ އިނގޭ. ޖަވާބެއް ވެސް ނުދިނޭ. އަހަރުމެން އެއްޗަކާ މިހާރަކު ނޫޅޭނު. ފާޑެއްގެ މަންމަނެއް އައިސްގެން އޭނަގެ. މިސޮރަށް ކިހާވަރެއްގެ ބޮނޑިއެއް ދޭނަމަ؟ އޭނަ މަންމަނެއް ވީމަ. އޭ ސަކަރާތް. މަންމަނެއް ވީމަ ބޮލެއް ފޮޅިގެންނޭ އުޅެނީ. ބަރާބަރު. މީ މި މަންމަނު ގެނެސްދެވުނެ ޓީވީ ގަނޑެކޭ. އެވޭ. ވަރަށް ރަނގަޅު އެއްޗެއް މިހާރު ހަދާ ނިންމާލީ. އަހަރުން އޭތި ގެނޭ ފައިޖާމަ ހުއްޓަސް ނުޖާ. ސުކޫލުގެ ވީސީއާރު ވެސް ހަދާ ނިންމާލާނަމޭ އިނގޭ. ތިކަން އިނގޭތަ؟ ސަޕްލައި ލިސްޓަށް އެއްޗެއް ހަމަކުރަން ވާއިރަށް އަހަރެން ހަމަ ބަރާބަރަށް ރޫޅާ ހަދާ. މީ ރިސޯޓެއް ވިޔަ ސަޕްލައި ލިސްޓު ހަމަކުރަން. މީ ތިޔަރެ ޓެސްޓް ކޮށްލީމަ އިނގިދާނެ ވާ އެއްޗެއް މިހާރު މަންމަނު. ޓެސްޓު ކޮށްބަލަ. އެ ދިޔައީއެއްނު؟ ހާ؟ މި ހުންނަނީ ކަންތައްތައް މިކަހަލަ މަސައްކަތް ކުރަންޏާ މިހެން ވެސް ވާނެ. އާދެ، އާދެ. މި މީހުންނަކަށް ނޭނގެ މިކަހަލަ ކަންތައް ކުރާން. މި އެއްކޮޅުން މިއޮތީ ފުރާނަ، އަނެއްކޮޅުން މިއޮތީ މީހާ. ނޫނީ އެތިގަނޑު. ނަސީބަކުން މިފަހަރު އަހަރެން ސަލާމަތް ވެއްޖެއްނު. މި މީހުން އުޅޭނީ މި މީހުންގެ އެއްޗެއް ނޭދިގެން. ނަސީބެއްނު އަހަރެން ސަލާމަތްވިކަން. ބަލަ އަހު. މީރި މުޅި ތަންތަނު ލެޔާ އެއްޗެއް މި އަންނަނީ.